ว่าสิบ่ออกมาเลยได้พ่อแม่พี่น้อง แต่มันก็อดบ่ได้เนาะ คันแข้วว่าซั่นไป คันแข้วได้น้อยหนึ่งว่าซั่นไป คันแข้วอีปอสองมันมาแนะนำ คันแข้วอีปอสองมันมาเว้าเรื่องนั่นเรื่องนี่ว่าซั่นซะ โอ้ย นะ อีขี้ข้า อันมึงเว้าหยังเกาะ เกี่ยวกับอันเรื่องอันอิหยังเกาะ บัตร ATM อิหยังของมึงนี่ล่ะ ฮะ มึงสอนไผ กูถามมึงแด่ ฮะ มึงมีอยู่สมบัติบัตร ATM โอ้ย จะแม่นมึงเนาะ มึงสิตั๋ว มึงก็ตั๋วให้มันคือเด้ ตั๋วก็ตั๋วให้มันวิด บอกว่าไปยืมเงินก็ว่าไปยืมเงินโลด ไปยืมเงินมาซื้ออยู่ซื้อกิน สู่สแต็กแดกหากับผัวขี้คร้านมึงหั่นนา ฮะ โอ้ย จะแม่นกูสมเพชเด้เนาะ บ่มีเงินบ่มีคำ มึงคือบ่ไล่ฆ่ามันออกไปหาเฮ็ดเวียกงานทำ ฮะ โอ้ แล้วแม่นมึงนี่ติ บ่ ออกไปซอกหายืมเงินยืมคำ โอเค มาซื้ออยู่ซื้อกินซื้ออันนั้นอิหยังก็ให้ผัวพิการสแต็กนี่นะ ว้าย ตาย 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 จะแม่นสมพื้นมึงเนาะ อีห่ามึงเอ้ย กูเลยเห็นเขาแล้วคนอื่นครอบครัวอื่นแล้วว่าซั่น ผัวแล้วเอาหัวแล่นตางตีนซะ อยากให้อันลูกเมียโอเค อยู่เฮือนอยู่ซานอยู่เย็นเป็นสุขนะ มีอยู่มีกิน กูเห็นแต่ผัวมึงนี่ตั๋ว บักขี้คร้านนี่ตั๋ว บักขี้คร้านนี่ตั๋ว แหม พ่อแม่พี่น้อง ฟังเด้อ มันว่าจังซี่แหละ ไปเอาเงิน ไปเอาเงินอันนั้นเขาโอนมาให้ ต้องไปเอาส่งเขาอยู่หรอกอยู่ร้าน โน่นนี่นั่น โอ้ย คันว่าสิโอนแท้ๆ น่ะ นะ จับโทรศัพท์มา มันก็มีแอป เฮ็ดให้มันจะค่อยสิโอนบ่ได้ นะ ตู้ ATM อยู่นำประเทศลาวน่ะ สามารถรับได้เบิดทุกคัดทุกคัด ฮะ คัดอยู่ต่างประเทศนี่ไปกดเอาเงินอยู่นำประเทศลาว นำประเทศไทยก็ได้ โอ้ย อีโง่ อีโง่ สิออกมานั่งเว้ามานั่งว่า สะพัดตั๋วกับตั๋วบ่คือซะ โอ้ย บอกว่าไปซื้อปอกซื้อปลาว่าซั่นเด้ เห็นลูกผัวนี่ อัน เห็นผัวนี่บ่กินแต่ไข่กับมาม่าหลาย อีตนซาดผัวว่าซั่น โอ้ กูจะแม่นกูสมเพช มึงมาฟังเอาเด้อ อีหมอนเด้อ มึงมาฟังเอาคำเว้าของลูกมึง มันบ่ได้คิดฮอดหามึงจักหน่อยเนาะ บัดสิไปคิดฮอดหาบักผัวพิการมันพุ้น บักซาดซัว บักซาดหมา บักห่าเกาะแง้มหีลูกมึงแดกซุมื้อนี้ ตาย ลูกมึงจะแม่นค้ำจะแม่นคูณ ลูกมึงมีแต่อีห่าเดียวนี่เนาะ อีห่าทรพี อีห่าจัญไรเนี่ยนะ ที่ว่ามึงกินเหื่อกินแฮงกับมันบ่ได้ดอก คนอื่นน่ะคือมึงคือสิได้กินเหื่อกินแฮงอยู่ ยกเว้นอีนี่นะ เอ้ย พ่อแม่พี่น้องเอ้ย ไปยืมเงินมา ไปเลาะยืมทางใดล่ะ ได้พอยาใส่อยู่บ่ ฮะ ถึงได้แปะโป้แปะเปิ้งหั่นน่ะ ต้องได้ถ่ายรอกถ่ายรูปอีกพะนะ อีห่ายอกซีนมึง ขนาดซุมื้อนี่โอเค เทคโนโลยีนะมันก้าวกว้างไกล และขนาดมึงสิซื้อผักนี่นะ 5,000 กีบ 10,000 กีบน่ะ เขาก็ยังมีสแกน QR code ตั้งอยู่หน้าร้านนั่นให้ มึงมีโทรศัพท์แล้วมึงก็สแกนตึ๊บ โอนไปปั๊บ 5,000 กีบ 10,000 กีบนะ เขาบ่ได้โง่คือกันกับมึงดอก มึงอย่าสู่เว้าให้ไอ้พวกติ่งแตดมึงนำเข้าใจหลาย ฮะ มึงโง่แล้วก็โง่ซ้ำโง่ซ้อนเนาะ โอ้ตายตาย เอ้ย จะแม่นมึงรอบรู้เบิดทุกสิ่งทุกอย่างเนาะ จะแม่นมึงฮู้คักฮู้แน่ เป็นหยังชีวิตมึงคือบ่เอาโตบ่รอดล่ะ อีห่าพากยองซีนมึง ฮะ อีเนรคุณคน บ่ ซุมื้อนี้นะ เทคโนโลยีมันก้าวกว้างไกลส่ำใดละ ขอแต่ว่าโอเค มึงอยากซื้อเครื่องของออนไลน์ก็สั่ง สั่งนำออนไลน์ โอนปั๊บจังซี่ ฮะ เอ้ย เว้าออกมา พ่อแม่พี่น้องเอ้ย ซุมื้อนี้โอเค สแกมเมอร์มันหลายเนาะ ว่าซั่นเด้ ก็หัวปอดมึงหั่นเด้ ฮะ คันเงินเข้าบัญชีธนาคารมึงเป็นแสนน่ะ ฮะ เฮ็ดให้มึงจะค่อยอันเอาเงินของเขาออกมาจับมาจ่ายซะน่ะ ฮะ ก็แสดงว่ามึงก็สแกมเมอร์ตั๋วซะน่ะ ฮะ ปกติคนอื่นคันว่าเงินเข้าธนาคารจังซี่ เขาละย้านสิตาย จักเงินมาแต่ทางใดแต่ทางใด บัดมึงสิมาระวังเงินในเรื่องอัน 400-500 บาทของมึงนี่หว่า โอ้ย นะ มึงไปตั๋วพุ้น มึงไปตั๋วอีลิงพุ้นนะ อีลิงอีตาเขอีปัญญาอ่อนลูกมึงพุ้น คันมึงสิตั๋วน่ะ จ่าย พ่อแม่พี่น้องเอ้ย เรื่องอันใดที่มันเป็นความจริงบ่กล้าเว้าเด้พ่อแม่พี่น้อง เพราะว่าย้อนหยัง กลัวคนเขาจะรู้ไง ไปแปะปอกแปะโป้มาอย่างนี้แหม ถามหาฮู้ได้ ไปบอกว่าโอเค คนอื่นน่ะเขาละฮู้ เขาละเก่ง เขาละฉลาดเบิด หากแต่ว่าหัวปอดมึงนี่ติ ขนาดอยู่ประเทศลาว คนลาวแท้ๆ บัตร ATM มึงก็ยังบ่มี เว้าแล้วบอกว่าโอเค ไปโอนทางร้านพุ้น โอเค แล้วทางร้านจะค่อยให้ถ่ายหลอกถ่ายรูปแล้วก็แปะปอกแปะโป้ มันบ่แม่นเด้อพ่อแม่พี่น้องเด้อ ว่าไปซอกหายืมเงินยืมคำ มึงเว้าจังซี่แหละนะ กูแฮ่งมั่นใจล้านเปอร์เซ็นต์เลยล่ะว่ามึงไปซอกหายืมเงินมา แหม แม่นบ่ล่ะพ่อแม่พี่น้องเอ้ย เฮ็ดใหญ่ เฮ็ดยูทูบแบบใด ฮะ กูถามมึงเด้ ฮะ ใส่คือบอกว่าโอเค มีเงินรับเงินเดือนโน่นนี่นั่น อันนี้ยังบ่ทันฮอดวันที่เท่าใดล่ะพ่อแม่พี่น้อง มื้อนี้ มื้อนี้หากะวันที่ 13 อย่าสุบอกได้ว่าโอเค มันเบิดละ ตาย เจ๊มันคักเนาะ คนอื่นเขาละว่าสั้นเงินเดือนออก โอเค เก็บหอมรอมริบโน่นนี่นั่น ส่ำส่วนอีห่านี่นี่หวา ส่วนครอบครัวนี่นี่หวา เว้าแล้วบอกว่าเป็นหนี้ เป็นหนี้ เป็นหนี้ เงินเดือนกูก็พออยู่พอกินอยู่ แต่ว่าย้อนเป็นหนี้ เป็นหนี้หลาย อ้าว ผู้ใดละบอกมันเป็นหนี้ ฮะ โอ้ย เมื่อก่อนเนี่ยโอเค ใช้จ่ายเงินฟุ่มเฟือยเด้ เว้าออกมาแล้วว่าบ่เป็นหนี้ อ้าว เป็นหนี้เพราะอะไรล่ะ อ้าว คันบ่แม่นมึงติดการพนัน แม่นบ่ล่ะพ่อแม่พี่น้อง ตาย พุ้น ไป มึงไปตั๋วพุ้น มึงไปตั๋ว มึงไปตั๋วไอ้พวก FC หน้าตาโง่ๆ พุ้น บ่ซั้นก็ไปตั๋วลูกมึงเด้อ นะ เกี่ยวกับเรื่องที่ว่า อัน การโอนเงินโอนคำนี่ ฮะ จะมันคือว่าคนอื่นเขาโง่กระดักกระด้อเนาะ ผู้บางคนเขาก็โอนผ่านโทรศัพท์แล้วก็แล้ว นะ มึงอยากได้จักกี่ล้าน ขอคะแนนแต่ว่าโอเค เงินอยู่ในบัญชีของมึงนะ มันมีหลาย มึงมีหลายปานใด แม่นบ่ล่ะทุกคน โอ๊ย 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 ไป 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 โกหกไม่เนียน ไปเรียนมาใหม่ไป อีลูกหมา เอาแค่นี้แหละพ่อแม่พี่น้อง ออกมาเว้าซื่อๆ คันแข้ว โอเค บ๊ายบายจ้า